ครับ สวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมเราทงสิพาเดินทางไปติดตามตัวเลขกับแม่บัวสอนครับ เอฟซี คุณแม่บัวสอนนี่ก็เป็นผู้ที่มีศีลมีธรรมครับ นั่งสมาธิอยู่บ้านครับท่านผู้ชม เมื่อคืนนี่เพิ่นนั่งสมาธิแต่บ่เห็นหยังครับ หลังจากออกจากฌานนั่งสมาธิแล้วครับ มานอนฝันว่าซั่นครับ เอฟซี เนาะ มาฝันเห็นผู้ชายครับ ฝันเห็นผู้ชายแถวบ้านครับ ขับรถอีแต๊กๆ ครับ รถอีแต๊กๆ ก็คือรถคูโบต้าเฮานี่แหละครับท่านผู้ชมเนาะ คุณแม่บัวสอนนี่เพิ่นฝันว่าได้นั่งไปนำผู้ชายแถวบ้านผู้นี้ครับ ขับแบบเร็วครับท่านผู้ชมเนาะ คันถ้าฝันว่าได้นั่งรถอีแต๊กๆ หรือว่าได้ซ้อนท้ายอีแต๊กๆ นี่ เลขตัวนี้คือสิบ่พลาดว่าซั่นครับท่านผู้ชม เป็นเลขสามตัวครับ ไปถามแม่บัวสอนกันครับว่า ผู้ชายขับรถอีแต๊กๆ นี่สิบอกเลขสองตัวหรือสามตัวเนาะครับเนาะ ไปรับชมรับฟังกันครับ สวัสดีครับ คุณแม่บัวสอน สวัสดีครับ สวัสดีค่ะ คุณแม่บัวสอนค่ะ คุณแม่บัวสอนเพิ่นมีญาณทิพย์ญาณวิเศษตัวครับ เอฟซี เพราะว่าเพิ่นนั่งสมาธิอยู่ในบ้านตลอดเนาะคุณแม่เนาะ จ้ะ ครับผม เป็นผู้ ตอน ยังกว่าครับ ตอนเช้าตอนแลง นั่งตอนเช้าตอนแลงเลย จ้ะ ก่อนนอน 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 ครับ งวดวันที่ 16 ธันวาคมนี่เจ๋งว่าซั่นครับ คุณแม่เห็นอีหยังเว้าสู่เอฟซีเพิ่นฟังหน่อยครับ ฝัน ฝันบ่ครับบัดนี้ ฝันอันไปลอยกระทง ไปลอยกระทงใหม่ๆ สดๆ ร้อน จ้ะ ลอยกระทง ครับผม มาฝัน ครับผม ฝันว่า นายแขกพาขี่รถแต๊ก ๆ นายแขก นายแขกมีบ้านข้างบ้านกัน โอ้ ครับผม เพิ่นเป็นลูกนะ ลูกของนางน้อย ครับ เออ เพิ่นพาขี่รถ มีหญิงสองคน ครับ กับเพิ่น ครับผม ผู้ที่สาม บาดนี้พาแม่ขี่หันหันสุดขีดเลยว่าซั่น สิพาซิ่ง เพิ่นว่าตายเด้อ ตายคักๆ บาด ครับผม แม่ ความแม่คิดในใจ ตายคักๆ คันแหกโค้งแม่บ่ยั้งดอกว่าซั่น ครับ มีหญิงสองคน ครับ อันจื่อบ่ได้ว่าแม่นผู้ใดขี่นำนั่นนะ ครับ สามกับเพิ่น ขี่ซ้อนสามคนเลย สามคนขี่รถแต๊ก แต๊กๆ ก็คือรถคูโบต้า แม่นจ้ะ ครับผม นั่นล่ะ ครับ เพิ่นใส่สุดขีดเลย ตายคัก แม่ว่าสิบ่ยั้งล่ะ ขี่เร็วคัก เร็วสุดขีดกันยังล่ะ สุดขีดเลย สุดขีด ครับผม แหกโค้งบันไดเนาะ ตัวคิดว่าในใจ อย่าปาก อย่าปาก ผมสิพาซิ่ง เพิ่นว่า ครับ ตายคัก กูบ่ยั้งดอกบาดนี้วะ ความคิดของแม่น่ะนะ ครับ ผม จังว่าอันบัดแม่กลับมานะ ครับ แม่ก็เลยอันคิดว่า กลับมาฮอดบ้าน ว่าแม่นเจ้าของตายแล้วนะ ครับผม แนวบ่ตายดอก ผมพาซิ่ง เพิ่นว่า ครับ ก็เลยถามเพิ่น อายุเจ้านั้นได้หลายปานใดว่าซั่น ครับ เพิ่นว่าเลย 31 เพิ่นว่า อายุ 31 ปี จ้ะ ผู้ชายนะ ครับ ผู้ชาย 31 ปี ชื่อนายแขกนั่นน่ะ นายแขก อายุ 31 ปี ครับ เพิ่นพาซิ่ง ครับ ก็เลย เอา ถามอายุไปหยังนะ ว่าบัดเทื่อไปแทงเด้ว่าซั่น ถ้าไปซื้อลอตเตอรี่เนาะครับเนาะ จ้า หาถืกรางวัลที่หนึ่งได้ครับ จังว่าแม่ว่า แต่เก่าแม่ฝันนั่นผู้ชายมันเป็นบ่เจ็ดกับหนึ่งหั่นนะ บ่เจ็ดกับหนึ่ง จ้ะ ตัวเลขนี่บ่ครับ แม่น บ่เจ็ดกับหนึ่ง ครับ ส่วนมากสิเป็นหนึ่ง คันแม่ฝันนั่นผู้ชาย ครับ บ้านนี้ก็แม่ก็น้ำสี่นะ ครับ แม่ย่านเป็น 144 บ่วะ 144 เนาะครับ จ้ะ 144 บ่ ครับ แม่ว่า อายุ 31 ปี จ้ะ เพิ่นได้บอกเลขบอกหยังบ่ครับ ผู้หญิงสองคนนั่นน่ะ บ่ เพิ่นก็ไปนำแม่นี่ล่ะ ทะเบียนรถก็บ่มีบ่ครับ แต๊กๆ กันนะครับ บ่ บ่มี ครับ แต่ว่ามีหญิงสองกับแม่ได๋ ครับ สามกับผู้ชาย นั่น น่ะ นายแขก ครับ สามคน ผู้หญิงสอง ชายหนึ่ง ชายหนึ่ง ใส่มัน 21 ก็ได้ตัวล่ะครับ แม่น แปลง่ายๆ 21 แม่ก็คิดอยู่ ครับ 21 ก็ได้ ครับ ง่ายๆ 21 ก็ได้ เอาแปลง่ายๆ นี่ล่ะครับ 21 ง่ายๆ เนาะ 21 ก็ได้ แต่ว่ามีหญิงมันน้ำสี่นะ น้ำสี่ก็เอาแล้ว 144 นี่ แต่ว่าปกตินั่นแม่ฝันว่าได้ขี่รถแต๊กๆ นี่ มันเคยเป็น 96 นะ เคยเป็น 96 จ้า 96 ระหว่าง 31 144 กับ 21 กับ 96 นี่ คุณแม่มักตัวใดล่ะครับนี่ ในระหว่างนี่บ่ ครับผม แม่ก็มัก ส่วนมากแม่สิมักจังซี่เด้อ 1 144 นี่ล่ะ 144 นี่ล่ะ จ้ะ ครับผม แม่มัก 144 เลขสองตัวก็ซื้อติดไว้นำเนาะครับ จ้ะ ครับ นี่ล่ะ บาดนี้คุณแม่นั่งสมาธิเช้าแลงนั่นเห็นเลขอยู่บ่ล่ะครับ บ่ มันจะอาจจะเป็นสี สีขาวๆ กับสีเหลือง ๆ เลขตัวสีขาวกับสีเหลือง มันสิเป็นสีออกมาหั่นนะคะ ครับ มันสิเป็นขาวๆ เหลืองๆ แบบว่า คันเฮาไปนั่งสิโดนๆ จังซี้ คันยามกลางเว็นจังซี้เนาะ ตามที่ไปนำคุณแม่นั่นน่ะ ครับ แม่สิเห็นสีรุ้ง สีรุ้ง จ้ะ แตกออกมาจาก จ้ะ ความมืดนั่นบ่ครับ จ้ะ มันจะเห็นเป็นจังซั่น เห็นเป็นจังซั่น จ้ะ ตัวเลขบ่เห็นบ่ครับ บ่จ้ะ บ่ปรากฏเห็น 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 คันเป็นตัวเลขสิเข้ามาในความฝัน โอ้ ครับ นี่ล่ะ เพิ่นสิมาบอกเลย ครับ เพิ่นว่าสิออกตัวใดจังซี้นะ ครับ ถืกบ่ เลขออกแล้วได้ เพิ่นสิว่าจังซี้นะ ครับผม เพิ่นสิมาบอกแม่จังซั่น เพิ่นมาบ่ล่ะครับ งวดวันที่ 16 นี่เพิ่นมายังครับ งวด 14 16 ครับ คันเพิ่นสิมาหั่นบ่ คือมื้ออื่นจังซี้นะ เลขสิออก แม่สิฝันในกลางคืนนะ ครับ ครับ เพิ่นสิมาบอกเป็นโตเลย บ่เป็นหยังครับ เดี๋ยวสิมาตามไปฝาก FC อีก จ้ะ เอาเลขตัวที่ฝันว่าขี่รถอีแต๊กๆ นี่ล่ะเนาะ จ้ะ FC ครับ จ้ะ คุณแม่ เดี๋ยวสิจดไว้แคปหน้าจออีกครั้งหนึ่งครับ ขอบคุณครับ คุณแม่บัวสอน ขอบคุณครับ สวัสดีครับ ขอบคุณค่ะ ขอบคุณครับ คุณแม่บัวสอน แม่บัวสอนค่ะ สวัสดีครับ ครับผม ท่านผู้ชมเนาะ ตัวเลขของแม่บัวสอนครับ มั่นใจครับ ตัวเลข 144 144 ครับ แล้วก็แปลเอากับผู้ชายกับผู้หญิงล่ะครับ ท่านผู้ชมเนาะ 21 21 ว่าซั่นครับ อายุของผู้ชายขับรถอีแต๊กๆ นี่ 31 ปีครับ แต่ฝันแนวนี้เลขมักสิมา 96 เพิ่นว่าครับ ท่านผู้ชมก็ลองเอาไปซื้อลอตเตอรี่ลองเบิ่งครับ งวดวันที่ 16 ธันวาคม พ.ศ. 2566 ครับ ขอให้มีโชคใหญ่กับแม่บัวสอนครับ FC สำหรับคลิปนี้บ่าวแอมเราทงก็สิลาท่านผู้ชมไปก่อนครับ เจอกันคลิปหน้าครับ สวัสดีครับ เฮงๆ รวยๆ ครับ แต่อย่าหันเพิ่งไปไส FC บ่าวแอมเราทงสิพาไปเบิ่งของดีครับ มีของดีมาฝาก FC ครับ ไปรับชมกันครับ บ่าวแอมเราทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวนี้ของดีติดไม้ติดมือมาฝาก FC ครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับเนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับน้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียวเราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับน้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวก็บ่รอช้าครับท่านผู้ชม เอาไปใช้ เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดี ใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทรงได้ยินชื่อเสียงหลวงปู่หลอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซีเอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่หลอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่หลอดเนาะครับเนาะ วัดหลวงปู่หลอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ นี่หลวงตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ